డ్రైవింగ్ రానప్పుడు కార్ ఏం తీసుకెళ్లి యాక్సిడెంట్ చేసినవే. కార్ మొత్తం తుక్కు తుక్కు అయింది. అయినా అరే ఆగు బావా, కారుకి ఏదో అయిందని చెప్పి అక్కనంటావు. అక్కకేం కాదని హ్యాపీగా ఉండాలి కానీ ఇది కాకపోతే ఇంకో కారు కొనుక్కో. బంగారం బావా. కరెక్టరా, ఇంకో కారు కొనుక్కోవచ్చు. కానీ నువ్వు ఎంతో కష్టపడి ఇష్టంగా కొనుక్కున్న కారు కదా. అంటే అంటే నీ కారే తీసుకెళ్ళింది. నీ గూడు డ్రైవింగ్ రానప్పుడు కారు తీసుకెళ్ళవే. వదిలే బావా, నువ్వు వదిలే బావా చెప్తాను బయటికి.